บางคนหน้าตาดีก็ดีแต่เปลือก ถ้านิสัยบ่ดี หน้าตาที่มีก็บ่เอิ้นว่าเสน่ห์ เสน่ห์จริงๆ มันแปลว่าธาตุแท้ของคน เสน่ห์ที่จับต้องได้ มันคือนิสัยที่แสดงออกมา ผ่านแววตา ท่าทางและคำเว้า ถ้าเจ้ามีความคิดดี เจ้าจะเว้าแต่สิ่งดีๆ และความคิดดีมันคือเสน่ห์ในตัวเจ้า ตั้งแต่เข้าใจธรรมะก็บ่เคยแนมว่าเปลือกนอกเป็นของงามเลย ต่อให้แต่งองค์ทรงเครื่องมาดีเท่าใด มันก็ได้แต่ต้องตา แต่ต้องใจคนบ่ได้ เพราะบ่น่าฮักและน่าดึงดูด ความสวยงามภายนอกมันเป็นเพียงแต่เปลือก แต่แก่นแท้ของจิตใจมันคือธาตุแท้ของคน สิ่งที่วัดว่างามหรือบ่งามก็บ่ได้หมายถึงทางนอก แต่มันคือความดีที่ทรงคุณค่าไว้ในใจเฮาต่างหาก ถ้าใจดีไปอยู่ไสไผก็ฮัก บ่จำเป็นต้องมีคาถาเมตตามหานิยม แต่คนดีส่วนใหญ่กลับอยากครอบครอง โดยที่เจ้าบ่ต้องใช้ความพยายามเลย ฝึกเป็นคนที่ฮักและเห็นคุณค่าในตัวเองไว้ บ่จำเป็นต้องแล่นนำไผ เอาเวลาชีวิตทุ่มเทให้กับตัวเอง พัฒนากายให้ดีเท่าที่ดีได้ พัฒนาใจให้เบาขึ้นไปกว่านี้อีก เปลี่ยนแปลงนิสัยให้น่าฮัก แบบที่บ่เคยเป็นมาก่อน เท่านี้เสน่ห์เจ้าก็มากพอที่จะดึงดูดคน